మా ఫ్రిడ్జ్ ఏముందో చూస్తారా? ఓపెన్ చేయగానే నాకు ఇష్టమైన రెడ్ వెల్వెట్ ప్లమ్ కేక్. సో ఇలాంటి బాగా తింటూ ఉంటాను అనమాట, అందుకే ఇక్కడ పెట్టాను. అండ్ ఇంకొకటి ఏంటంటే, నా డెలివరీ తర్వాత కొంచెం నేను వెయిట్ గెయిన్ అయ్యాను, కొంచెం లావ్ అయ్యాను. సో ఇప్పుడు రీసెంట్గా ఆల్మోస్ట్ ఒక 2-3 డేస్ నుంచే ఫ్రూట్ డైట్ స్టార్ట్ చేశాను. అందుకని కొన్ని ఫ్రూట్స్ కూడా నేను అరేంజ్ చేసుకున్నాను. అట్ ద సేమ్ టైం యోగట్ తింటే కూడా స్కిన్ బాగుంటుంది అండ్ కొంచెం హెయిర్కి కూడా హెల్ప్ఫుల్ అవుతుందని ఎవరు చెప్తే విన్నాను. సో అందుకనే రోజు డైలీ బ్రేక్ఫాస్ట్లో యోగట్ తిందామని సో నా బ్రేక్ఫాస్ట్ ఇలా పెట్టుకున్నాను అనమాట. అండ్ ఇంకేముంటాయి, ఉసిరికాయలు. విటమిన్ సి లేదు అని చెప్పేసి టాబ్లెట్స్ వాడడం, ఇంకేదో మెడిసిన్ వాడడం, ఇలా అంతా ఎందుకు? సో ఇందులో బోల్డ్ అంత విటమిన్ సి దొరుకుతుంది కదా, అందుకనే నేను ఆమ్లా తెచ్చుకున్నాను. ఉసిరికాయలు చాలా టేస్టీగా ఉంటాయి అండ్